Andariki namaskaram. My name is Neha Gupta. Please subscribe VIP TV Telugu News Channel. Hi, my name is Roshni. Please subscribe VIP TV Telugu News Channel. ఎర్రగొండపాలెం పట్టణంలోని అంబేద్కర్ నగర్లో కొంతకాలంగా వాటర్ ట్యాంకు పరిశుభ్రం లేక ఫ్లోరిన్ నిండిపోయి ట్యాంకు కుళాయిలు సరిలేక వాటర్ ట్యాంకు లీకేజీతో అంబేద్కర్ నగర్ వాసులు చాలా ఇబ్బంది పడుతున్న పరిస్థితిని అంబేద్కర్ నగర్ యువకులు Smr&Sons సొసైటీ అధ్యక్షులు సయ్యద్ జబీవుల్లా గారి దృష్టికి తీసుకువెళ్లగా తక్షణమే వాటర్ ట్యాంకుకు కావాల్సిన మరమ్మతును చేయిస్తానని భరోసా కల్పిస్తూ మరుసటి రోజే వాటర్ ట్యాంకు మరమ్మత్తు పనులను ప్రారంభించారు. ఈరోజు మన అంబేద్కర్ నగర్లో మన మండల సచివాలయం కన్వీనర్ గౌరవనీయులు శ్రీ ఎస్ జబీవుల్లా గారు ఫౌండేషన్ తరఫున 20 సంవత్సరాల క్రితము మా బెదర్తుమాటి చెన్నకేశ్వర్ గారు ఈ వార్డు మెంబర్గా ఉండి ఈ ట్యాంక్ కట్టించారు. దాన్ని పునర్నిర్మాణం మళ్ళీ చేసి ఈరోజు ఎస్ఎం ఫౌండేషన్ తరఫున బాగా చేసి ఈరోజు మంచి నీళ్ళు ట్యాంక్ ఓపెన్ చేయడానికి వచ్చినందుకు ఆయనకు మా అంబేద్కర్ వైఎస్ఆర్ పార్టీ తరఫున పిల్లలు అందరూ ఆయనకు కృతజ్ఞతలు తెలియజేస్తున్నారు. అందరికి ముందుగా ధన్యవాదాలు. ఈరోజు ఎర్రగొండపాలెం పట్టణంలోని అంబేద్కర్ నగర్లో ఒక నీటి ట్యాంక్ని దాని సందర్భంగా ఉన్న సమస్యని యువత అంబేద్కర్ నగర్ యువత నా దృష్టికి తీసుకురావడంతో స్థానిక నాయకులతో నేను మాట్లాడి ఆ నీటి ట్యాంక్కి సంబంధించినటువంటి క్లీనింగ్ విషయం కానీ, వాటర్ విషయం కానీ, పైప్ లైన్ విషయం కానీ, పెయింట్ విషయం కానీ చర్చించి దానిపై ఖచ్చితంగా మా ఫౌండేషన్ తరఫున నేను వర్క్ చేస్తానని చెప్పి మాట ఇచ్చి ఆ ట్యాంకీని ఈరోజు మొత్తం వర్క్ చేయించి ఆ లోపల ఉన్నటువంటి ఫ్లోరిని కానీ క్లీన్ చేసి యువత కూడా మన అంబేద్కర్ యువత ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటున్నాను. అలాగే స్థానిక నాయకుల్ని కూడా నేను ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటున్నాను. ఈరోజు వాళ్ళు పిల్లలు స్వయంగా ముందుకొచ్చి యువత ఆ ట్యాంక్ క్లీన్ చేసి మరియు దానికి పెయింట్ విషయం కానీ, పైప్ లైన్ విషయం కానీ మొత్తం దగ్గర నుంచి చేసి 3-4 రోజుల నుంచి కష్టపడి ఈరోజు వాళ్ళు ఈ కార్యక్రమం ఇంత మంచిగా జరిగిందంటే అది ప్రత్యేకంగా మన యువతకి ఆదర్శంగా తెలియజేసుకుంటూ, అలాగే ఇక్కడ ఉన్నటువంటి అందరి నాయకులకి ముందు ఉన్నత కార్యక్రమాలకి నేను సపోర్ట్ చేస్తానని చెప్పి మా ఫౌండేషన్ తరఫున ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాను. ఎర్రగొండపాలెం పట్టణంలోని అంబేద్కర్ యువత ఇంత మంచి కార్యక్రమం చేసిందని కాబట్టి వాళ్ళకి ధన్యవాదాలు తెలియజేసుకుంటూ, ఆ పిల్లలకి నేను ప్రత్యేకంగా వాళ్ళకి సంబంధించి షటిల్ బ్యాట్స్ని నేను స్పాన్సర్ చేయబోతున్నాను. కాబట్టి మీరందరూ యువతకి ఆదర్శంగా వాళ్ళకి ఎంకరేజ్ చేయాలని చెప్పి ప్రత్యేకంగా నేను కోరుకుంటున్నాను. లేదులే నగర్ కృషి చేసిన మా వైఎస్ఆర్ పార్టీ మండల సచివాలయ కన్వీనర్ గారికి చిన్న సన్మానము ఈరోజు
ఇంకా ఏమైనా కావాలి సిటీ మన టోర్నమెంట్ దానికి కూడా క్లీన్ చేస్తాం. Hi, I'm Sneha Gupta. ఎర్రగొండపాలెం మండలం పెదగుడిపాడు గ్రామానికి చెందిన జాగర్లమూడి రమణమ్మ అనే మహిళకు అనారోగ్య కారణంగా ఆపరేషన్ కొరకు రవీంద్ర హాస్పిటల్లో చికిత్స పొందుతూ ఓ పాజిటివ్ బ్లడ్ అవసరం పడగా వారి కుటుంబ సభ్యులు ముస్లిం యూత్ సొసైటీని సంప్రదించగా సొసైటీ